ফাঁডা ছঅল দিয়েরে কোরবানি গরা যাইবো না ন যাইবো? ফাঁডা, ফাঁডা। ইবা গালত আত দিবে না, ইয়ে হয় দে, ইনতে ইনতে ওয়ালর হতা হয় দে, ইনতে শুনবো না, এটা। ফাঁডা ছঅল দি কোরবানি গরা যাইবো না রে বা? যাইবো ইয়ান হন না রে? ইবা না বলি হর বা। আঁই অ বলি না হর। আর হর দি। ফাঁডা ছঅল ইবা ছঅল ন নে বা? ইবা আসল ছঅল। ইবা হদ্দে না বলে। ইবা তুই অসুবিধা কেন? ইচ্ছা না। ইলে না। ইবা ইয়া হদ্দে তো, ও তো অনেক হইবো। ইয়ে শিখি রাখন, ফাঁডা ছঅল দি। ন অইবার কারণ কি এটা? ইবা তখন তো শুদ্ধ নাই। 1 বছর ধরে জ্বর আইতে পারবে, কোনো অসুবিধা নেই। ও ভাই, ফাঁডা ছঅল দি ন দিলে আর কি আছে না তোমার? ইবা ইয়ালাতে কত আয় নাই। ফাঁডা ছঅল দি কোরবানি অইবো, কোনো অসুবিধা নেই। হাঁসি ছঅল দি কোরবানি অইবো। বউতকে হয় দে কি হাঁসি ছঅল দি কোরবানি ন অইবো বুলি হয়। এ হতাগান ভুল। ফতোয়ার কিতাবে আছে, হাঁসি ছঅল দিয়েরে কোরবানি গরা জায়েজ, বরং হাঁসি ছঅলর গোস্ত বেশি মজা। বলদ গরুর গোস্ত মজা। হনো গরু বেশি, অনে কিন্নন বালা চাইয়েরে। হেন ঘরর মাঝে আইয়েরে ও দেহা যার দে ইবা লেং অই গিয়ে। লেং হদ্দুর অইলে ফারে, হদ্দুর অইলে ন ফারে। যেই গরু লেং অইয়ে, কিন্তু ঠেঙ্গান লাগাই লাগাইয়েরে আঁড়িত ফারে, ইবারে লেঙ্গা লেঙ্গা আঁড়ে হয় দে। লেঙ্গা লেঙ্গা আঁড়িত ফারে। যিয়ানদি বাইন্দে ইয়ানদিত্তুন নেলাইয়েরে জরাইত ফারিবো দে জাগা ইয়ান ফইজ্জন্ত ইবা লেঙ্গা লেঙ্গা যাইত ফারিবো। এই গরুর কোরবানি জায়েজ আছে। লেঙ্গা গরুর কোরবানি জায়েজ। ইবা এন লেং অইয়ে দে, ঠেং যিয়ান ভাইঙ্গে ইয়ান লাগাই ন ফারে, এনে ইক্কাত বড়িয়েরে তিন্নান ঠেং আঁড়ে। এই গরু দিয়ে কোরবানি করা জায়েজ হবে না। এহন আঁরার গেরাম্যা গরু গেত ডিরি দি, বেশিরভাগ গাই গরুর শিং ভাঙা, বেশিরভাগই। শিং ভাঙা গরু দিয়েরে কোরবানি অইবো না ন অইবো? শিং ভাঙা গরু। যদি শিং এব্বেরে গোড়াত্তুন উডি যাগই দে, ভাইঙ্গে দে এব্বেরে মাথাত্তুন উডি, এইল্যা গরু দিয়েরে কোরবানি জায়েজ অইবো। ভাইঙ্গে, মাথা ভাইঙ্গে গোড়া আছে, কোরবানি অইবো। তো অনে ফুসার গরিত্তার, হুজুর, এইল্যা গরু আছে দে এব্বেরে ডাইরেক্ট শিং ন উডে দরে, তেলতেইল্যা মাথা। ইবা দিয়েরে জায়েজ অইবো। গুরু অইবো। তইলে ন অদ্দে হন্নুয়া দি, যিবা এক্কেবারে গোড়াত্তুন ভাঙি যাগই, ইবা দি। এহন ও ভারতত মেদে ফতোয়া দিয়ে দে 14 বছর অওয়া ফরিবো গরু। কোরবানি গরিবো তো 5 বছর। 14 বছর। এহন দাঁত ফত্তে ফত্তে বেগ্গুন আঁজরা একবারে ফেলে দিবি। দাঁত যদি বেগ্গুন ফরি যাগই দে অয়, এই গরু দিয়েরে কোরবানি গরন জায়েজ অইতো ন। দাঁত বেগ্গুন ফরি গিয়ে দে বেলা বেলা গিয়ে। ফরি গিয়ে। বেশিরভাগ আছে। বেশিরভাগ যদি থাকে দে অয়, তইলে এই গরু দিয়েরে কোরবানি গরন যায়। লেজ, হান। লেজ, মাঝে মাঝে আতিক্কে গরু এত্তেরা কেন্নি, লামার দে লেজ বেড়ে ধরিয়ে, ফাত গরি ছিঁড়ি গিয়ে। লেজ ছিঁড়ি গিয়ে। লেজ হন্নানরে হয় দে? জুইট্টে শুধু চুলা ছিঁড়ি গিয়ে না লেজ হয়, নাকি লাম্বা যিয়ান আছে গোড়া ইয়ানরে হয়? গোড়া ইয়ানরে লেজ হয়। এহন এই লেজত যদি ধরি ছিঁড়ি যাগই দে অয়, তিন ভাগর এক ভাগ ছিঁড়ি, লেজ ইয়ান মাইপ্পি, মাফিয়েরে দেহা যাদ্দে ইয়ানর 36 ইঞ্চি আছে, 3 12 36। 36 ইঞ্চির মধ্যে যদি 12 ইঞ্চি ছিঁড়ি যাগই দে অয়, তইলে কোরবানি গরিত ফারিবা। যদি 18 ইঞ্চি ছিঁড়ি গিয়ে দে। অর্ধেক ছিঁড়ি গিয়ে। তইলে এই গরু দিয়েরে কোরবানি গরন জায়েজ অইতো না। হতা বুঝাইত ফাইর কিনা হইনি মানে বাপ। হান হাডি দন, হান ছিঁড়ি দন, হান যদি ইয়েরে দেখ হাডি ফেলি দন, উগ্গা অইলদে হান ফাডন, আর উগ্গা অইলদে হাডন। হাডি লই ফেলি, তিন ভাগর এক ভাগ যদি যায়, এই গরু দিয়েরে কোরবানি গরন কি অইবো? জায়েজ। হানা আঁধা। গরুত্তুন বয়সে অথবা হনো হারনে হানা অই গিয়ে অথবা আঁধা অই গিয়ে। আঁধা হন্নরে হয়, ডাইরেক্ট দুনুয়া বাঁধা, এটা দিয়ে হবে না। হানা এক চোগে ন দেহের আর এক চোগে দেহের। এন এক চোগে দেহের আর ন দেহের ইয়ান হদ্দুর বুঝিবা? এক তো হতা মালিকে বুঝের দে কি এক চোগ ইবা হম দেহের। হম দেহের দে ইয়ান বুঝর কেনে? কেরে হাইবার সতি এক সাইডর গিয়ে হায়, আর সাইডর গিয়ে ন হায়। এইল্লা একবার ন দেহানি সিস্টেম আছে। এহন যে সমত মাঝে গরু ইবা চরের, এক চোগে ন দেহের দে ইয়ান বুঝা গিয়ে ইবা অইয়ে দে হানা গরু। এবার গরু ইবারে হোঁত দি কিছু হাই ন ফারবান গরি রাই দিবো। উগ্গা চোগ ভালা আছে দে, ইবারে খোলা রাখি আঁধা উয়ারে বাঁধি, ভুক লাইগ্যে দে গরুরে হানা দিবো। ইবা হদ্দুর দূর দেহে চাইবো। কেদ্দে কি যেত্তে দুঁরি যাইবো, তইলে ইবার দৃষ্টিশক্তি দূর আছে। জাগা ইয়ান মাফিবো, হদ্দুর জাগা। এবার গম ইবারে বাঁধি ফেলাইবো। বাঁধি, যিবা চোগ হারাপ অইয়ে, ইবারে চাইবো। এবার কের রাখিয়েরে চাইবো দে হদ্দুর দেখের ন দেখের। একইভাবে ইবার পাওয়ার তিন ভাগ গরিয়েরে যদি অর্ধেকর বেশি, তার মানে দুই ভাগ পর্যন্ত দেখে দে অয়, তইলে এই গরু দিয়ে, হানা গরু দিয়েরেও কোরবানি গরন কি অইবো? জায়েজ। আঁর বাপ অকলর হতা বুঝাইত ফাইর কিনা? ইয়ান সাধারণ কদিন বিষয়। গরু বাজারত আইন্নি, foot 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 নিক্কা এক্কানা গিয়া অইয়ে। এইল্লা গরু দিয়ে কোরবানি জায়েজ অয়, অসুবিধা নাই। হ্যাঁ, অনে কোরবানি দিবান, দাগি কোরবানি কিল্লাই দিতান? ভালা গরু চাইয়েরে কোরবানি অনে দিবান। উতানি বেয়ারাম অইয়ে দে গরু, উতানি বেয়ারাম। উতানি বেয়ারাম অইয়ে দে গরু দিয়েরে কোরবানি দন জায়েজ আছে। তবে হ্যাঁ, অসুস্থতার হারনে, উতানির হারনে ইবা এন দুর্বল অই গিয়ে দে, ইবার আড্ডিত্তুন মগজ উদ্দা ফই গিয়ে। এইল্লা গরু দিয়েরে কোরবানি গরন জায়েজ অইতো ন।